আমরা যারা হকার আছি, এরা মনে করউক্কা কদমতলী পয়েন্ট থাকি আমরা 50টা, 100টা যা পারি লই আই। আইয়া রোডে মনে করউক্কা একটা বাঙ্গি যদি আমরা 50 টেকা, 60 টেকায় কিনি, 70 টেকা, 80 টেকা, 100 টেকা বিক্রি করি বাঙ্গিটা। এর কারণে আমরা প্রতিদিন মনে করো বাঙ্গি যদি 50টা বাঙ্গি আনি, 50টা বাঙ্গিয়ে ও 500, 1000 টেকা বিক্রি অইলে আমরার অই যায়। চিনার সিস্টেম আছে, অনেকটা আছে মনে করউক্কা দেশি, দেশি বাঙ্গি যেটা পড়বো এটা অইলো লম্বা, আর এটা অইলো চিনার বাঙ্গি, চিনার বাঙ্গি যেটা পড়বো এটা অইলো আটাইলা, আটাইলা বাঙ্গি, আটাইলা বাঙ্গি যার কারণে ব্লেন্ডার দিয়া এটারে খাইতে হয়। খেতে হয় তো মনে করউক্কা যারার ব্লেন্ডার আছে, ব্লেন্ডার দিয়া এটারে চিনি দিয়া ফুরাইয়া তারা শরবত বানাইয়া এটা খাওয়া লাগে। আর যারা ব্লেন্ডার করতে পারে না, তারা তো মনে করো এটা আমরা ওই যে বেগুনি করি কাটি যেভাবে, এইভাবে তারা চিনি লাগাই লাগাইয়া কচকচাইয়া খায়। ঠান্ডা জিনিস তো, ঠান্ডা বাঙ্গি জিনিসটা অইলো ঠান্ডা। এই রোজা মাসেও আমরার বাঙ্গিটা বেশি চলে। সিলেটে মানে গত রমজান, পুরা রমজানে আমরা বাঙ্গি, পুরা রমজানে বাঙ্গি তারা। এই বছর ফসলটা কম অওয়ায় আইছে মাত্র আজকে 15 রমজান থাকি আইছে। অনেকে বাঙ্গি দেখতে অইবো, মনে করো ফিনিশিং যেটা আছে, আমরা কিছু বাঙ্গি আনি, কিন্তু দেখিয়া আনি যাতে ফাটা কম থাকে। ফাটা আনলে বাঙ্গিটা আমরার লস অই যায়, কারণ হচ্ছে গরমে এটা পানি ছাড়ি দিব। যার কারণে বাঙ্গি ফাটা যত ফাটবো বেশি, অত বাঙ্গিটা দানা অইবো বেশি। কাস্টমারে তুকায় বেশি অংশ ফাটাই। ফাটাটা নিলে মানে সুবিধা? সুবিধা। মানে ফাটাটার ভিতরে কি থাকে? ফাটাটার ভিতরে মনে করো দানা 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 বালু বালু অইয়া থাকবো। আর এটা তো মনে করো কিছু আটাইলা থাকবো, ওই যে ফরিয়া ফাটছে, এটা বোঝা যাবে না যে বাঙ্গিটা এটা ফাটছে, এটা তো ফরিয়া ফাটছে। এই শুধু যেটা লোকাল আছে এটা থাকবো লম্বা, আর যেটা এটা হইলো মনে করেন ফিশারি, এটা থাকবো গুল্লু লাউয়ের মতন। বালা, ভিতরে দানা দানা আছে। আর বাঙ্গি খাইলে তো বহুত উপকারও আছে শরীরের লাগি, সবতার লাগি। এক নম্বর হচ্ছে যারা ডায়াবেটিস আছে, তারা ডায়াবেটিক্সের লাগি খুব বালা বাঙ্গি। আমি খাইছি। বাঙ্গিটা এটা মিষ্টি একটু কম থাকে, এগুলো চিনি বা মিঠা ফুরাইয়া খাওয়া লাগে একটু। এটা তো চুলাইবো আপনার, চুলাইয়া করে পিস করবো, পিস করে একটু চিনি বা গুড় দিয়া হয় মাখাইয়া খাইব। প্রায় মানুষেও চিনে, অনেক আছে, হয়, অনেকে চিনেও না, অনেকে চিনে। ছিলাইয়া বাদে আমরা লবণ ইয়ে দি খাই, আপনার কিতা কয়, চিনি দিয়া। চিনি দিয়া? জি। আচ্ছা, এটা কিলাখান, খাইতে কিলাখান বা এটা স্বাদ কিলাখান? মোটামুটি ভালো, তরমুজের লাখানই লাগে। না, আমার থাকি ভালাও লাগছে, দামটা কমই হইছে, খারাপ হইছে না।